হাই, করলো। করলো। হাব্বিরে নমস্কার, বারো ইমা বিষ্ণুপ্রিয়া মণিপুরীর রবিবার লামসিংহর দিনর যে ডিসকাশন, এহানর কর্মধারীরে নিয়াম করা থাকাত, কিশোরর দেহরি বারো রমাকান্ত দারর দেহরি, আমার প্রেসিডেন্ট গিরক, সম্মানীয় প্রফেসর ডাঙরিয়া নীতিকুমার কাকারও দেহরি। তো আজির যে টপিক হলো তোমার ডিসকাশনহান, পয়লাই me IB, Indo Bangla Bishnupriya Manipuri অ্যাসোসিয়েশনর আইকন অ্যাওয়ার্ড 2024 পাসে গিরক শ্রদ্ধেয় চন্দ্রকান্ত সিংহ দাদারে নিয়ামপারা থাকাত বা ধন্যবাদ দৌরি। যোগ্য মানু আগরে ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী অ্যাসোসিয়েশনত্ত তারে আইকন অ্যাওয়ার্ড 2024-র কা নমিনেট করানির কা। আর কিশোর মাত, কিতা মাতানির কা, কোনো কোয়েশ্চন থাইলে মাত। সাহিত্যিক বা আমার বয়স্ক যেতা আসি সাহিত্যিকরে কিসাদে আমি হবা প্ল্যাটফর্মে নিয়া ফৌকরানি, এহান আমার পয়লাকার মিশন। আর ও মিশনে 2022-ত্ত আমি কাম করানি অকরলাম, অকরিয়া যেবাকা আমি 2023 সাহিত্যিক পুরস্কার বা পেনশন বা লিটারারি অ্যাওয়ার্ড যেবাকা দেনি অ্যাপ্লিকেশন করলা উপে আমি আমার টিম বাটাবাটি করলাম, কাছাড়, শিলচর, করিমগঞ্জ অ্যান্ড গুয়াহাটি টিম বাটাবাটি করিয়া এক ইউনিট হিসাবে প্ল্যানিং করিয়া, খুঁটিনাটি করিয়া আমি কিসাদে offline, online application এতা দেনির কা দাবদাবি শুরু করলাম আমার প্রেসিডেন্টগর গাইডেন্সে। ও সময় আমি কবি স্বর্গীয় চাম্পালাল গিরকর আমি 2023-এ আমি অ্যাপ্লিকেশন করলাম আর সাকসেসফুলি কবি চাম্পালাল সিংহ গিরকরে 2023-র pension, literary pension তারে পোয়ানিত আমি সাহিত্য সভার, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার যেহান আমি দাবদাবি করলাম, সফল হইলাম। ওহানর মেইন কাণ্ডারিগই আমার ডাঙরিয়া প্রেসিডেন্ট ডক্টর স্মৃতিকুমার সিনহা কাকা গিরক, তাই মেইনগো, কাণ্ডারিগো, তার গাইডেন্সে আমি কাম করলাম তা। ঠিক উসাদে এবছর যেবাকা সেপ্টেম্বরে যেবাকা বারো পেপার পত্রিকা, print media, electronic মিডিয়াতে অ্যানাউন্স করলে যে সাহিত্যিক পেনশন বা লিটারারি অ্যাওয়ার্ড দেনি হইতই, ওপিতেও আমি আমার যেতা আঞ্চলিক কমিটি আছি, শিলচর, করিমগঞ্জ, গুয়াহাটি মিলিয়া ইউনিট হিসাবে কাম করানিত করলাম। বারো আমি ও হিসাবে আমার সভাপতির গাইডেন্সে আমি ফলো আপ করিয়া যে গেলাঙ্গা। তো যাই হোক, আমার এরে দাবদাবি ফসলহান এবছর শ্রদ্ধেয় শ্রী ব্রজগোপাল সিনহা কাকারে গভর্নমেন্ট অফ আসামে হায়ার এডুকেশন ডিপার্টমেন্টেত্ত স্বীকৃতি হিসাবে লিটারারি অ্যাওয়ার্ড 2024 দেনি অইল। এবছর খানিক চেঞ্জ করলা তা গভর্নমেন্ট অফ আসামে। চেঞ্জ করার কারণ হইতে যেতাই গভর্নমেন্টর বেনিফিট পেইতারা, মানে গভর্নমেন্টর বেনিফিট পেইতারা, মানে পেনশন টেনশন আগেত্ত পেইতারা, উতারে এবছরত্ত আর পেনশন নাও দিতাই, মানে লিটারারি অ্যাওয়ার্ড দিতাই। এহান লিটারারি বুলিয়া নাগই, কালচারালও বালা, বা স্পোর্টসও বালা, বা জার্নালিজমও যেতা দিতারা পেনশন, উতাতেও অ্যাপ্লিকেবল হইতই। এবছরত্ত করলে। ওভারঅল টোটাল 28গো লিটারারি অ্যাওয়ার্ড দিলা, বারো তিনগরে, অনলি তিনগরে পেনশন দিলা। তো যাই হোক, এহান বিষ্ণুপ্রিয়া মণিপুরীর সাফল্যহান, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার সাফল্যহান বুলিয়া মাতরিহান না, এহান বিষ্ণুপ্রিয়া মণিপুরীর সাফল্যহান। আমি মুঙেদে এরে প্রক্রিয়াহানরে আমি কন্টিনিউ করতাঙাই। বিশেষ করিয়া আইব 2025-এও আমি চেষ্টা করতাঙাই, বারো প্রায়োরিটি দিতাঙাই যেন আমার বেয়াপাগরে, বেয়াপা লেখিকাগরে যদি আমি এরে মঞ্চগত বা এরে সাদে মঞ্চ এতাত আমি যদি স্বীকৃতি দেনির কা যদি পারিয়ার, তাইলে আমি চেষ্টাহান থইতাঙাই, এহান আশা করিয়ার আমি পাইতাঙাই। আমি জনসাধারণ বিষ্ণুপ্রিয়া মণিপুরী সমাজর প্রত্যেক মানুরে পাংলাক, প্রত্যেক মানুর পাংলাক আমি পানি মনিয়ার, এহান আমার নিয়হান। আরাকউ নিয়াম পারা প্ল্যান আছে, সাহিত্যিক এহান আসাম স্টেট বুলিয়া নাগই, মুঙেদে ন্যাশনাল লেভেলে যেতা literary competition or বা যেতা নিয়াম পারা or online offline, ওতাতও আমি আমার সাধ্য মতে ইয়াং জেনারেশনর কবি হোক, মিডিল এজ হোক বা বয়স্ক কবি যেতা আছে, ওতারে আমি প্রমোট করার চেষ্টা অব্যাহত থসি। হানতে যে গিরকগ, ব্রজগোপাল সিনহা গিরকগরে সাহিত্যিক লিটারারি অ্যাওয়ার্ড দিলা আসাম সরকারে, আমি বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা গুয়াহাটি আঞ্চলিক কমিটির তরফেত্ত me as a secretary হিসাবে আসাম গভর্নমেন্টর মাননীয় ডাঙরিয়া chief minister doctor Himanta Biswa Sarma স্যার, বারো মাননীয় education minister doctor Ranoj Pegu স্যার, বারো ডাইরেক্টরেট হায়ার এডুকেশনর সেক্রেটারি বারো ডাইরেক্টর যেতা আছি, হাব্বিরে আমি বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা গুয়াহাটি আঞ্চলিক কমিটির তরফেত্ত নিয়াম পারা নিয়াম পারা থাকাত জানিয়ার, এরে আমার এরে স্বীকৃতি আর দেনিকা। তো কিশোর মাত, আরাক যদি আংকরানি থাক। কতি হবা মানু। ৰবীন্দ্ৰনাথ মাতলো, তাত বৃন্দাবন গোস্বামী মি বহি আছো। এনেকা মানুহ আপোনালোকে বিষ্ণুপ্ৰিয়া মণিপুৰী ভাগ্যৱান ক'ত পাব? সিহঁতে তেওঁৰ ল'ৰা-ছোৱালীৰ কাৰণে একো কথা কোৱা নাই, সমাজৰ কথা কৈ আছে। এনেকা ছ'চিয়েল ৱৰ্কাৰ ক'ত পাব? এডুকেশ্যন মিনিষ্টাৰ ভাষ্য। বোধ তার কথার দামহানে আজি ও মানু এটা। হেবলে আজিকালি উসাদে হিপিটি না। যেগো নাকি ধুলিত গড়াগড়ি দিয়া যদি গাড়িগো ধুলিত লাগে সমাজ সেবার কাম, ও পবিত্র সসুর। এরে মাতিয়া কেটে বাদ দে। পিরিত বইয়া, চেয়ারে বইয়া, টেবিলে বইয়া, ওটা সমাজ সেবা না। এটা দর্পণ আর কি। এর ডকুমেন্টসও আনি, হ্যাঁ? High, high. Me চাউরি, বিচারাউরি, নিয়ে দিনে। এরে তার রিভাইভেল মহাসভাহান বিচারাত লাগে, ওটা নোয়ালা উঠেছে। আমার তো ওহান, মি পাসু লেরিক ওহান, মোর মনে আছে। কোনহান, কোনহান? মহাসভা রিভাইভেল, আরে, মনোরঞ্জন ভাই, জয়না ভাই, আমার এগেইনস্টে করিয়া উঠে, সাহিত্য দিল্লিত গেইলাং কই। আচ্ছা। একদম লগে লগে অপোজ করে দিতা। যার কারণে আজ আমি এইট শিডিউলে হবে, ইয়াও দাসি। তো মেমোরান্ডাম তোর হোয়াটসঅ্যাপে দিয়া পাঠাইব না। আরে, বিমল দাই কিতা দিয়া পাঠাই দিলাং গো, মণিপুর গো, লড়া সিং গো, একেবারে। টাইমস অফ ইন্ডিয়াত কাই, অর্গানাইজারে কাই। কি ব্লুয়া গো, 90-র মাঝে সাহিত্য সভা। 1990, বিপি সিং আরে, প্রধানমন্ত্রী। হবে তো ডাব্লিউ মেসেজ লো মুকিম মোহাম্মদ, প্রফুল্ল মহন্তর বার্তা। হ্যাঁ, अब भी दे दो इन लोग को। খাং লাগিল প্রফুল্ল মহন্ত। আইয়া ওলা দিল্লি তো আইয়া গুয়াহাটি তো মিলা না। চন্দ্রকান্ত। हो गई, নো অবজেকশন বুললে। হাই, ওকে মাঝে মহাসভা, জগৎমোহন বারো এ সমাজর দুগা মুষ্টিমেয় গেছিগাতা, ওটা সংগঠনর তরফেত্ত না বুলে দিয়া। মাঝে ওটা গাই, আর দুইও বালা, অবজেকশন আন দিলাম, তো ও বিষ্ণুপ্রিয়া মণিপুরী। এবার স্টাম্প আছে। ওপেক, আমি তবু কাউন্টার দিলাম। আজি এইট শিডিউলে হুদা বেদি মণিপুরী হমিতারা মানে। আমি হমিয়া দাসি। এরা বিধানে বারো হার না বিয়া তোমার বেকির পারো, বিধানে বারো উহান বারো বা শঙ্কর রুক্মিণী কলাক্ষেত্র তাই ফেসবুক আনাত দেয়, তাও তো মাথা নেই তোর নেই। আমার তাই হার না বিয়া বাকা এইট শিডিউলে দাবি না করিয়া নাইলে আমি হমিয়া দাসি বলে। বিধান তি কি হান আছে আমি কিন্তু ডকুমেন্ট দেয় না উচ্চাস। ও রে তোমার দিল্লি যা মরাং আছে। এইট শিডিউলে আমি একদম ডিমান্ড করিয়া হমাসি গো। আমি মালাং তাই মেইতেইরে উদার না দি আমার উদে। দিলে দিও তারে দে। মেইতেই বিষ্ণুপ্রিয়া। বিস্কুট আছে বাবা। খুদ আক্তারে দিয়া নাতি। কিন্তু এরে মহাসভারে গিরক লোকে ইয়ে। ইবা ওদিনকার ওয়ান আজিও এরে বাধা দিতারা। ইবা তিকা, ইবা সেম দিদি। সেম ফুটিং। দুর্বা তুলে দিয়া তুমি দুবাই ফটো তুলিয়া গিয়া ইয়ে করলাই গা। ফলশ্রুতি আনকি হেন হই। মেইতেই বিষ্ণুপ্রিয়া ইয়া থাইলা, মণিপুরী। এতানে দুঃখ করি। তানু তো পেইলা, আমি তো এমে বাকাও না, না, তানু তো এই ফটোহান,